কইতরা ইনসান অইলা মালর মহাব্বতো লাশাদীদুন, বড় শক্ত, মালর মহাব্বতো অলা মজবুত। তে মালর মহাব্বত অইতো না নি আমরার দিলো? ইনো কইছইন মানুষ অইলা মালর মহাব্বতো বড় মজবুত অখান কইছইন। তে বুঝা গেল মালর মহাব্বতো মজবুত অওয়াটা বালা নায়। মালর এক জাতির মহাব্বত জাইজ আছে, আর এক জাতির মহাব্বত নাজাইজ। বেশি মহাব্বত নাজাইজ। তুড়াতুড়ি মহাব্বত জাইজ আছে। তুড়াতুড়ি মহাব্বত কারে কইন আর বেশি মহাব্বত কারে কইন, অখান বুঝা লাগে। মালর বেশি মহাব্বত অকটারে কইন যে মালর অউ পরিমাণ মহাব্বত অইছে, মহাব্বতর কারণে এখন আর হালাল আর হারাম তরিকা সব পাউরিলছে। এখন ই মানষর মাল লাগে, হালাল হারাম তরিকা ইটা কিচ্ছু তার গেছে আর এখন পরিচয় নাই। অউ মানষর দিলো মালর মহাব্বত বেশি হামাই গেছে, অগু নাজাইজ বিলকুল। অগুর আল্লাহ তাআলায় বুরাই বয়ান দিছইন। কিবা তো অইলো মালর মহাব্বত অউ পরিমাণ হামাইছে, আল্লাহ তাআলায় যেটা তার উপরে ফরজ করছলা, জকাত দে, ফিতরা দে, কুরবানি, ইটা বাদ দিলছে। তে অউ মানষর দিলো কওয়া অইবো মালর মহাব্বত বেশি, যে মাল হামাইতে আল্লাহ তাআলার হুকুম ফাউরে, বা যে মাল খরচ করতেও আল্লাহ তাআলার হুকুম ফাউরে, অউ হে মালর মহাব্বত বড় শক্ত। আর যেইন ইলা নায়, মাল হামাইতেও হালাল তরিকায় হামাইতরা, বেশি উবা হামাউক্কা, হালাল তরিকায় হামাইতরা। আর ফিরিয়া আল্লাহ তাআলায় যা জিনিস তান উপরে ওয়াজিব ফরজ করছইন, জকাত, ফিতরা, কুরবানি, ইতা সব সুন্দরভাবে আদায় করতরা। কইবো ই মানষর দিলো মালর মহাব্বত বেশ নাই, ই মহাব্বত রাখা জাইজ আছে। তে সুজা কায়দা অইলো, যে মহাব্বতে আল্লাহ তাআলার হুকুম ছাড়াইলায়, মালর অউ পরিমাণ মহাব্বত, যে মহাব্বতে আল্লাহ তাআলার হুকুম ছাড়ায়, ই জাতির মহাব্বত জাইজ নায়, অগু বেশি মহাব্বত। অগুর আইব বয়ান করছইন আল্লাহ তাআলায়। আর যে মহাব্বতে আল্লাহ তাআলার হুকুম ফাউরায় না আপনারে, ই মহাব্বত আবার জাইজ আছে। ওয়া আতাল মালা আলা হুব্বিহি, ইতায় মাল দেইন মানষরে মহাব্বত থাকা সত্ত্বেও, মিসকিনরে দিবা, এতিমরে দিবা, হালাকে মালর লগে মহাব্বত আছে। তে বুঝা গেল ই জাতির মহাব্বত, যে মহাব্বতে আল্লাহ তাআলার হুকুম ছাড়ায় না, ই জাতির মহাব্বত জাইজ আছে। ইগু তো এক হিসাবে আমরা বুঝলাম। তে বুঝা গেল যে মানষে মাল কামার, আর ফিরিয়া জকাতও দের, ফিতরাও দের, কুরবানিও করের, কুনু হারাম তরিকা অবলম্বন করের না, তার দিলো মালর মহাব্বত আছে নি বেশ? হয়তো কইবো বিলকুলও নাই, আর নাইলে থাকলে ই জাতির মহাব্বত নাজাইজ নায়। আর যে মানষে মাল কামানিত লাগিয়া আল্লাহর হুকুম ফাউরিলিছে, কিবা তো বাদে খরচ করতে সময় তার মনো অইলো যেন জকাত দেই মাল কমি যিবো, ফিতরা দিলে মাল যাইবোগি, আর কুরবানি করলে মাল বাক্কা ছাড়ি যিবো, অউ ইটা